Hello guys, welcome back to my channel. ఇప్పుడు మనమైతే క్లాస్ బెర్ముడా ఆడబోతున్నాం. ఇంకా ఇది ఫస్ట్ కదా. హలో గాయ్స్, మీరందరూ ఎలా ఉన్నారని ఇవ్వలేదు కానీ మీకు ఒక యాప్ గురించి చెప్తున్నాను. మీకు ఫ్రీ ఫైర్లో ఫుల్ అవసరం ఉన్న యాప్. మీకు డైమండ్స్ కావాలంటే ఆ విన్స్ యాప్ నుంచి వెళ్ళి మీరు ఫ్రీ ఫైర్లోకి డైమండ్స్ పంపించుకోవచ్చు. నేను ఫుల్ డైమండ్స్ పంపిస్తున్నాను, మీకు చూపిస్తాను. హలో ఇప్పుడు మనం ఎక్కడ దిగాలో చూద్దాం. తక్కువ మంది ఉన్న దగ్గర లూట్ తీసుకొని ట్రాక్టర్లో దిగుతేనైతే ఎక్కువ మంది దిగుతారు. భీమా శక్తి దగ్గర తర్వాత నెక్స్ట్ రేపు అయితే నేను మైన్క్రాఫ్ట్ ఆడతాను. మీకు రేపు ఒక వీడియో వస్తుంది. ఇవాళ అంట మా ఫ్రెండ్ చెప్తుంది ఇవాళ ఒక వీడియో అంటుంది. సరే ఇవాళనే తీస్తామని చెప్పిన. ఆయన దానికి కూడా మీరు లైక్ చేయండి, సబ్స్క్రైబ్ చేయండి. ఆయన దానిది యువరాజ్ గేమింగ్. అందులో జరిగిన అంటే ఫోటో కనబడుతుంది. జరిగిన ఫోటో ఈ గ్లూ వాల్ దొరికింది. నాకు గ్లూ వాల్ తీసుకుంటే ఇక్కడ ఏమేమో గన్స్ వగేరా లెవెల్ 2 బ్యాక్ ప్యాక్ దొరికింది. లెవెల్ 3 ఉంది. 3 ఫిస్ట్ గన్ తీసుకోపోరా. గన్ ఉంది, ఆడ గన్ ఉంది. అరే జల్లి కాల్చేటట్టుంది. ఓ ఆమె చేతులతో అరే ప్లాస్మా వస్తలేదు. వద్దు బ్రో. ఆటో వెపన్ వెనకాల ఉంది. బగ్ ఏం ఆడా ఇప్పుడు మొదటి షూట్ నాతోటే ఆడదందుకు వస్తుందా ఈ పాప? ఎందుకు పాప నాతో ఆడదందుకు వచ్చినావు? నాతోటి ఇట్లా చెయ్యొద్దు. కొడితే మొత్తం చంపొచ్చు కదా. ఎందుకట్ట సగం పని చేస్తాడు. ఇంకొక అంకుల్ దొరికిండు మనకి. ఈ అంకుల్ కూడా మనం ఖతం చేసేసినాం. ఈ అంకుల్ని కూడా. ఏ అంకుల్ ఏమైంది అంట మీరంట ఈ భర్తల లైక్ కొట్టేసి ఎవరో లైక్ ఇచ్చిండు నాకు. అక్కడ ఒకరు ఉన్నట్టు అనిపించింది. ఇప్పుడైతే నేను అట్టు పోతా. నాకు కనిపించింది. వ్యాన్ దొరికింది కానీ నేను వ్యాన్ తోటి ఎక్కువ పని చెయ్య. మీరైతే విన్స్ యాప్ అయితే ఖచ్చితంగా డౌన్లోడ్ చేసుకొని. నాకైతే ఒక 8 దొరికిండు. ఇప్పుడు ఆ 8 మనం చంపాలి. ఎందుకంటే స్కేట్ బోర్డ్ తీసుకోవాల్సిందే మనం ఖచ్చితంగా. ఆయన స్కేట్ బోర్డ్లో అంతా చేస్తున్నాడు, ఏదో చేస్తుండు. సర్కస్ చేస్తుండు, మనకి చూపిస్తుండు. నాకు కూడా ఉంది స్కేట్ బోర్డ్ స్కిన్. ఆడ ఉన్నాడు మన అంకుల్. నేను అన్నయ్యనే ఉన్నట్టున్నాడు. ఏడాడు అన్నయ్య అటు సైడ్ పోయిండు. అన్నయ్య ఇక్కడ అన్నయ్య కాదు, పాపలు ఉన్నారు. పాపలు ఏ అక్క ఎందుకట నాతోటి నేను ఎందుకు చంపాలనుకున్నా? ఎందుకు నేను భయపడిపించిన ఇదే నీ దోసుకు వచ్చి నన్ను భయపడిపించిన. లూట్
తీసుకోవడానికి మన శ్రీరాజ్ వెళ్తాడు. లోడ్ తీసుకుంటే రూట్లో ఏమేమి ఉన్నాయి? షర్ట్ ఏఆర్ఎంఓ చాలా ఉంది. ఇప్పుడు నాకు ఏకే తోటి పని వచ్చేసింది. స్కేట్ బోర్డ్ లేదు. ముంగడ ఇద్దరు ఉన్నారు. ఒక్కలే ఉన్నారు. ఎవరినో కొట్టాలని ఇద్దరు ఒకళ్ళు వేకిండు. పని అవుట్ అయిపోయింది. మనకి ముంగటనే ఉన్నాడు. మన ముంగటనే తనకి సిగ్నల్ పెట్టేసి సిగ్నల్ అంటే మనకి తెలియాలి. నాకు లైక్ అయితే ఒక ఆయన ఇచ్చిండు. అంటే నేను అట్లా మంచిగా ఆడుతా అన్నట్టు. మంచిగా ఆడితే లైక్ ఇచ్చు. ఇంట్లో కూరికిండు. ఇచ్చి దాన్ని ఏమంటారు నాకు తెలియదు. మీకు తెలిస్తే కామెంట్లో పెట్టండి. ఇక్కడ నేను కామెంట్స్ నాకు పెట్టుడు తెలియదు. ఫస్ట్ వీడియో బికాస్ బ్యాగ్ లెవెల్ 3 ఉంది. నీకు ఒక్కసారైనా దొరికిందా బ్యాగ్ లెవెల్ 3? ఏమొస్తుంది దొరికింది. కిందనే ఉన్నాడు బ్రో. తెలిసింది బ్రో. నేను కూడా కిందికే పోతున్నా బ్రో. కానీ వాడు తప్పించుకున్నట్టున్నాడు నాకు తెలుసు బ్రో. చెప్తున్నా బ్రో. తప్పించుకోలే బ్రో. ఇప్పుడు నేను చంపేదాకా నేను ఇంకొక ఉంటాడు. ముందుకు ఒకే దెబ్బకి 2 పిట్టాలు. ఇంకా ఉన్నాడు తెలుసు. మెడికిట్ వేసుకోవాలి. హెచ్పి ఫుల్లా. మైన్ క్రాఫ్ట్లో మనకు ఇతను ఇక్కడనే ఉన్నాడు. పాకుతున్నాడు. అరే బ్రో జాగ్రత్త. నేను ముందే పీపీపీలు ఆడుతున్నాను. వెస్ట్ ఇదేంటి గుమాజికి ఇంత డ్యామేజ్ చేస్తుందో. ఇప్పుడైతే వదిలాం. పర్లేదు, ఇంకో మ్యాచ్ ఆడదాం. వాళ్ళ మొత్తం ఎట్లా అన్నట్లా చేసి ఒక బూయా అయితే కొట్టాలి నేను. నువ్వు కానీ మీరు అట్లా అనొద్దు. నాతో ఆడుతూనే మొన్న బుయ్యా కొట్టేశాడు. అప్పుడు నేనే ఎక్కువ కిల్స్ అంటే శ్రీరాజు 13 కిల్స్ చేసింది, నేను 8 కిల్స్. లాస్ట్కి ఒక్క కిల్ నేనే చేసేసాను. 9 కిల్స్ అది నేను ఆడాలి. ఒకసారి గోమన్ మస్తు వరుస్తున్నా. ఇప్పుడు ఒకరితో ఆడితే టీమప్ అయితే చేసేదాకా నేను ఉంటా. అంటే బుయా కొడితే నేను వీడియో అయిపోతాను. ఎంత లెంత్ అయినా కానీ వాళ్ళ బుయా అదే భీమాశక్తిలోనే దిగాలనుకుంటున్నాను. భీమాశక్తి దూరం ఉంది. అరే భీమాశక్తిలో దూరం ఉంది. ఇప్పుడు భీమాశక్తి గిట్టుంది. గత ఇచ్చే యాక్సిలరేట్ అవుతుంది. ఈ బిల్డింగ్ పైన చక్కగా జ్యూస్గా ఇంట్లోకి నేను తర్వాత గేమ్లోకి వస్తా. ఒక 4 లూట్ బాక్స్లోకి వెళ్తే ఇంటిపైన లెవెల్ 2 బ్యాగ్ దొరికి లెవెల్ 3 బ్యాగ్ అయితే నాకు దొరికింది. అటు గన్ ఉంది. వెనకాల గన్ ఉందిరా. ఇక్కడ ఇంకా మంచి గన్లు దొరుకుతాయి. టప్ డబుల్ గన్ బేకర్ లాంగ్ రేంజ్ గన్ తర్వాత ఇట్లా అవుతుంది. ఒక్క హెచ్పి ఏముంది. ఎట్లా శ్రీరాజ్ గారు గెలిచాడో గెలవడు. ఒక్క హెచ్పితోని నాకు భయం అవుతుంది. శ్రీరాజ్ గెలవాలని నేను ఆశిస్తున్నా. అరే కింద పడ్డాడు. అరే ఒక్క మెడికిట్ చాలు శ్రీరాజ్ బాబుకి. మెడికిట్ మాత్రం దొరుకుతలే మన శ్రీరాజ్ బాబుకి.
కానీ బుడ్డ బుడ్డ గన్ను బుల్లెట్లు దొరుకుతున్నాయి. కింద ఆడు బ్రో అందుకనే. ఓ షెట్, మన నార్మల్ పీవీపీ టీమే పేరు P44 అట్లా. ఇప్పుడు యువరాజ్ బ్రో అవిలా నేను బూయా చేసేదాకా వీడియో లెంతీ అయినా కానీ 10 minutes కదా. యువరాజు గేమ్లోకి వస్తుంది బియ్య కొట్టడానికి. టీంలోకి ఇప్పుడు నేను సొంతంగా ఆడుతున్నా బెర్ముడాలో. నాకు ఉంటుంది. యువరాజు రాబోతున్నాడు ఇంకా అవుతుంది అంటే నేను వచ్చింది. కొట్టాలి వాళ్ళని అంటే బూయా కొట్టుడంటే డ్రమ్ వచ్చట్లా కాదు, అంటే బూయా చేస్తారు. నాకు డిమిలిటరీ క్యారెక్టర్ రాలే అంటే నిన్ననే డౌన్లోడ్ చేసిన కదా, డిమిలిటరీ రాలే. సరే నన్ను ఫాలోగా, నాకు ఫాలోగా, నన్ను ఫాలోగా, నువ్వు నన్ను ఫాలోగా. ఎట్లా నాకు ఫాలోగా, నన్ను ఫాలోగా రానా. ఇదో రా కొంచెం. నాకు డైరెక్ట్ వచ్చేస్తుంది థామ్సన్ గన్ను పెద్ద పోయి బుల్లెట్స్ కూడా లేవు, ఒక బుల్లెట్ ఎస్ నాకు ఒక మెడికిట్ వచ్చింది. నాకు 2 ఉన్నాయి. ఏ ప్లీజ్ ప్లీజ్ అది నాకు కావాలి ప్లీజ్. 0 ఒకటి అండి.
అది నాకు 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 ఇదైతే నాకు ప్లీజ్, ఇది నాకు. నీకు నా దగ్గర గ్లూ లేదు. వస్తున్నా. ఏం నుంచి కొట్టిండు? ఏకే ఇంకొక మ్యాచ్ ఆడదాం. ఇది నాకు రివైవ్ ఇవ్వండి ఇయ్యలే. ఎంతమంది ఉన్నారు? ఇట్రా ప్రో ప్లేయర్ కాబట్టి అట్లనే మరోసారి భీమాశక్తిలో దిగుతాం. ఇప్పుడైతే నేను చెప్పి ఇప్పుడు నాకు నువ్వు సరే నేను నిన్నే ఫాలో అవుతాను. తగ్గించి నీకు ఇస్తావన్న అంతే ఏం లేదు. ఒకవేళ నీకు ఎవరైనా అనిపిస్తే చంపకు. Battle Royale. Battle in style. అంటే బ్లాక్ జోన్ అంటే ఎవరైనా షూట్ చేసినా వాడికి తెలియదు మనం ఉన్నాం. వాడు షూట్ చేసినా మనకి తెలియదు. అందుకని బ్లాక్ జోన్ అంటే నాకు ఇష్టం ఉంది. ఎవరు షూట్ చేస్తుందో ఎక్కడి నుంచి షూట్ చేస్తుందో కూడా తెలియదు. నిన్ను చూసి నేను నా వెనకాల నాకు రివైవ్ ఇచ్చాయి అంటూ రైటు.
యామో లేదు. ఒక పని చేస్తే ఏంటవా మంచిగా మధ్య పెట్టి గడుల చీర తీసుకొచ్చి మధ్య పెట్టి నాలాంటి వాళ్ళకి MP40 దొరుకుతాయి అంటారు. అట్లా రెడ్ గ్రీన్ జోన్ నేనే పెట్టిన మళ్ళీ గ్రీన్ది. నేనే చెప్తే అయినా కదా అది ఒక 2 నిమిషాలు మటన్ వస్తున్నా. రా ఆగదు, అది నాకు అది. లూట్ నేనున్నా. నాకు టీమేట్ ఉన్నాడు. నేను వస్తున్నా కార్ తోటి. అరే సరే నేను తీసుకోబోతున్నా. చెప్పు. నీకు ఇంత పెట్టుకున్నాడా? ఏకే అంటారు, నేను ఏకే అంటారు. ఆగు, నన్ను గుర్తొకసారి ఆగు. వద్దు. అరే నాకు ఇలా 200 ఉంది. బోన్ ఫైర్ కదా. ఎస్, డోలో చనిపోయిండ్రు. ఎస్, ప్యాన్ వచ్చేసి వస్తున్నాడు. సరే వస్తున్నాడు. అరే ఈడికెళ్ళి కొట్టిండు. ఓ ఓకే,
ఇవాళకైతే ఇది చాలు. ఇది కదా ఇది చాలు ఇది కదా